안녕하세요. 너무 맛있다. 너무 맛있어. 너무 맛있어. 너무 맛있어. 너무 맛있어. 너무 맛있어. 오늘은 비빔밥을 먹기 전에, 비빔밥을 먹어야지. 비빔밥은 비빔밥에 먹어야지. 한번 더 먹겠습니다! 아직도 안 나왔어요 저는 다시 한 번 먹어볼게요 뱅뱅뱅 뱅뱅뱅 뱅뱅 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 이번엔 무스탕을 가져왔어요 치즈는 너무 맛있었어요 치즈는 너무 맛있어 치즈는 너무 좋아요 치즈는 너무 맛있었어요 치즈는 더 맛있을 것 같아요 치즈는 더 맛있지만 이렇게 먹고 싶어서... 너무 좋았어요 또 한 입 먹으면 더 맛있었어요 이렇게 먹으면 더 맛있게 먹어요 너무 맛있어서 먹으면 더 맛있었어요 너무 맛있었어요 한입과 함께 한입!! 이런 아이스크림은 제 개인정보다는거 다르다 한입 ! 그거 처음으로 저장해 봤는데